న్యూస్ ఆంధ్ర. వైఎస్సార్ కాంగ్రెస్ పార్టీ నేత గన్నవరం మాజీ ఎమ్మెల్యే వల్లభనేని వంశీ కీలక పరిణామం చోటు చేసుకుంది. నకిలీ ఇళ్ల పట్టాల పంపిణీ కేసులో వల్లభనేని వంశీపై పీటీ వారెంట్కు అనుమతి ఇచ్చింది నూజివీడు కోర్టు. ఈ నెల 19వ తేదీన వల్లభనేని వంశీ మోహన్ను ఈ కేసులో హాజరుపరచాలని ఆదేశాలు ఇచ్చింది నూజివీడు కోర్టు. అయితే ఇప్పటికే వల్లభనేని వంశీపై 6 కేసులు ఉండగా 5 కేసుల్లో ముందస్తు బెయిల్ వచ్చింది. కానీ రేపు గన్నవరం టీడీపీ కార్యాలయంపై దాడి కేసులో బెయిల్ పిటిషన్పై తీర్పు వెలువడనుంది. దీంతో రేపు వంశీకి బెయిల్ ఇచ్చినా జైలులోనే ఉండాల్సిన పరిస్థితి నెలకొంది. మరోవైపు నకిలీ పట్టాల కేసులో వల్లభనేని వంశీని కోర్టులో హాజరుపరచనున్నారు పోలీసులు. రేపే వంశీని నూజివీడు కోర్టులో హాజరుపరిచే అవకాశం ఉంది. వల్లభనేని వంశీపై మొత్తం 6 కేసులు నమోదు కాగా ఇప్పటికే ముందస్తు బెయిల్ మంజూరు అయ్యాయి. గన్నవరం టీడీపీ కార్యాలయంపై దాడి కేసులో మాత్రం వంశీ బెయిల్ పిటిషన్పై రేపు తీర్పు వెల్లడనుంది.